สวัสดีแฟนๆ มาสิพาเบิ่งของดี ของดีเด้ ของดี แบรนด์ไวน์ พากินไวน์ พูดแล้ว เอาโจกดีๆ เอาโจกนี้ซะไป สวยบ่ ว้าย แซ่บ สีสวยงาม มีแฮงเลย ไม่หยังติ จั่งกินไวน์โชว์ติ ขวดเนี่ยมันขวดของเพิ่นดอก ขวดเพิ่น แต่ว่าน้ำเนี่ยเจ้าของเฮ็ดเอาเอง เฮ็ดให้เบิ่ง สิเฮ็ดไวน์ให้เบิ่งแซ่บๆ กินให้แซ่บๆ สดใส นะ กล้วยอีออง พี่น้องมาฝากกินบ่เบิด หวีบักใหญ่ หวีอ้วนๆ มันหลายยังกินบ่เบิด ก็เลยเอามาเฮ็ดไวน์ ไวน์เฮ็ดจั่งใด นี่เอิ้นว่าไวน์กล้วย สูตรนี่บ่ยาก จำง่ายๆ น้ำตาลทรายกิโลหนึ่ง น้ำ 2 ลิตรถึง 3 ลิตร แล้วแต่กะเยิมผู้ใดสิมักหวาน มักจืด มักเป็นไวน์ ไวน์ก็ลองทดลองเบิ่ง ตั้งแต่ประมาณ 2 ลิตรถึง 3 ลิตร ขวดอันนี้เนี่ยคือขวด 1,500 เนาะ ขวด 1,500 ขวดน้ำดื่มเฮาเนี่ย 1,500 ขวดน้ำดื่มเนี่ย 1,500 คันสองขวดมันก็ 3,000 แม่นบ่ คันเฮาใส่ขวดหนึ่ง เฮาก็หยินออกไปจักเคิ่งขวด แล้วก็เอาน้ำตาลน่ะกิโลหนึ่ง น้ำตาลกิโลหนึ่ง ใส่กับน้ำ 2,500 เนี่ย กรอกใส่ขวดบัดนี้ กรอกใส่ขวด สิขวดโค้กหรือสิขวดน้ำเปล่าก็ได้ นะ เสร็จแล้วก็เอากล้วยเนี่ยใส่ น้ำเปล่าๆ ได้ บ่ต้องต้ม บ่ต้องยาก บ่ได้สูตรยากหยัง จั่งซี้ละ เอาปอกแล้วๆ เนี่ยก็มาซอยใส่นี่ เอานี่ นี่เด้อ นี่คือกล้วยนี่ เนี่ย มันหน่วยใหญ่ เฮาก็ผ่าสี่ซะ ผ่าสี่ แหย่ขวดไป ผ่าสี่แหย่ขวด ใส่เข้าไป กล้วยน้อยกล้วยหลายก็ทดลองเอา ว่าแต่มีใส่สองหน่วยสามหน่วยเป็นต้นไป ฮอดคอนพี้ละนะ น้ำใส่ประมาณลิตรหนึ่ง น้ำใส่จักลิตรหนึ่งก็พอ เพราะว่าไว้แต่ใส่กล้วยเข้าไปจักเคิ่งลิตร แล้วก็เหลือไว้จักหน่อย พอให้มันได้มีช่องลมหายใจก็ว่าไปนะ นั่นคือการเฮ็ดไวน์นะ นี่ ผ่าสี่ เพราะกล้วยมันเข้าฮูบ่ได้ หรือผู้ใดสิหมั่นซอยให้มันน้อยกว่านี้ สั้นกว่านี้ก็ตามสะดวก ตามความหมั่น พาลูกพาหลานเฮ็ด หรือสิเฮ็ดเล่นผู้เดียว ก็ตามสบาย นี่คือขั้นตอนการเฮ็ดใส่ เอา ได้ขวดนี้ ส่ำนี้ มีส่ำนี้ก็ใส่ส่ำนี้ มีหลายก็ใส่หลาย ว่าเถาะ บ่ต้องไปกำหนดมากมาย เพราะว่าเฮ็ดนี่มันบ่ได้เป็น บ่ได้แซ่บซะทีเดียวครั้งแรกดอก แต่ว่ารู้ว่ามันเป็นสูตรนำเขาแล้ว เอา สิใส่ส่ำนี้ก็ได้นี่ ใส่ส่ำนี้ก็ได้ ปิดฝาเลยนะ บัดนี้กล้วยเจ้าของบ่ทันหมด พอดีเฮ็ดไว้รอบนี้นี่ มันสิได้ประมาณนี้ ประมาณที่สิได้นี่ มา สิเอามาให้เบิ่งบัดนี้ นี่เด้อ นี่คือปริมาณที่เฮ็ดได้มื้อนี้ เฮ็ดได้มื้อนี้ นี่นะ หนึ่ง สอง นี่ขวดโค้ก 2 ลิตร นี่ขวด 1.25 เมื่อกี้นี่นะ กล้วยเฮามีเท่าใดก็เฉลี่ยใส่ไปเลยนะ ก็ค่อยๆ เฉลี่ยกันไป ใส่เข้าไปเรื่อยๆ อันใดบ่ทันหลายก็หยอดเข้าไป ตามที่กล้วยเฮามี หวีหนึ่งก็ได้พุ้นแล้ว สามขวด สี่ขวดนะ เพราะว่าน้ำจำนวนนี้มันน้ำ 2.5 เด้ ก็ค่อยเฉลี่ยกันลงไป นี่คือปริมาณเพิ่น เฉลี่ยกล้วยเข้าไปเรื่อยๆ ให้มันพอเหมาะกับขนาดของขวดนั่นละ เอาใส่เข้าไป นี่คือขั้นตอน นี่ล่ะ มันบ่ได้ว่ามันของยากของเย็นอีหยัง เอา สิใส่จนหมด เดี๋ยวจักหน่อยจั่งค่อยว่ากันอีกเทื่อนึง เอา ใส่ได้พอประมาณแล้ว กล้วยก็เบิดพอดีแล้วนะ ก็ได้ประมาณนี้นี่ เอา ก็ปิดไว้ ปิดฝาไว้ ปิดฝาเนี่ย อย่าสิปิดสนิทเด้อ ให้บีบให้ลมนี่เข้า เข้า ออก ออกได้ ปิด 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 แต่ว่าปิดหลวมๆ พอมดเข้าบ่ได้ เพราะว่าโดนไป โดนไปอากาศอยู่ในนี่นี่ มันสิเกิดฟองขึ้นมา เพราะว่ายีสต์นี่มันทำงาน เนี่ย ยีสต์มันสิทำงาน มือหนึ่งเฮาก็จับสั่นๆ เขย่า เขย่า เล็กๆ น้อยๆ ไปนะ ก็เปิดฝาระบาย เปิดฝาระบายนะ เพราะว่าตอนนี้ยีสต์บ่ทันเกิด อีก 2-3 ชั่วโมงนี่ละสิเริ่ม ช่วงที่มันเกิดยีสต์ก็สิเอามาให้เบิ่งอยู่หั่นละนะ อันนี้ก็ปิดฝาไว้ก่อน ใหม่ๆ บ่เป็นหยัง แต่ว่าอย่าลืม แต่ว่าทางที่ดีก็อย่าให้มันแน่น เอา ขวดใหญ่มื้อนี้คือกันนี่ อันนี้ขวดจัมโบ้ 2 ลิตร ระยะแรกก็เขย่าซะก่อน เอา เขย่าซะก่อน แต่ฝานี่แน่นอน อย่าไปปิดสนิทเด็ดขาด บ่ว่าสิเป็นขวดโค้ก หรือว่าสิขวดน้ำเปล่าก็เฮ็ดได้คือกัน เฮ็ดได้นำกันเบิดนั่นละ แล้วก็ปิดฝา ปิดทีแรกก็เพื่อเขย่าให้มันจักหน่อย แล้วก็เปิดหลวมไว้ พออากาศข้างในนี่ถ่ายเทได้ อากาศให้มันถ่ายเทได้เด้อข้างในนี่ สำคัญตรงนั้นที่สุด ก็สิเอาช็อตสอง สิเอามาให้เบิ่งว่าแก๊สเนี่ยมันแฮงปานใดนะ อันนี้เอาไว้ก่อน นี่ส่ำนี้ เอา เปิดฝาไว้ พอมดเข้าไม่ได้ แต่อากาศ เนี่ย อากาศสามารถทะลุออกได้นะ นี่คือขั้นตอนมัน แล้วก็เก็บไว้ในร่ม ผ้าห่อไว้ก็ยิ่งดี อย่าให้โดนแสงแดด ผ้าคลุมไว้ให้มืดตึ๊บเลย ยังดี บัดนี้สิเอาให้เบิ่งขวดหนึ่ง ขวดนี้เนี่ยเป็นขวดที่เฮ็ดแล้วแล้ว นี่ กล้วยนอนก้นสงบ แก๊สก็ไม่เกิด จบ แก๊สจบไปแล้ว น้ำก็เริ่มใสแล้ว คันน้ำเริ่มใสแล้วนี่ ตามธรรมดา เฮาก็สิถ่ายเอาน้ำนี่ออกไปใส่ขวดอื่นนี่แหละ ก็คือนี่แหละ ก็คือถ่ายจากขวดนี้มาไว้ขวดนี้ เพราะว่าน้ำมันใสแล้ว แล้วก็สามารถเก็บไปได้แฮงโดนเท่าใดก็รสชาติแฮงกลิ่นก็แฮงดี ดีวันดีคืน จะเป็นเดือนเป็นปี เป็นจักปีก็แล้วแต่เจ้า เอาจนลืมเลยก็ได้นะ หรือว่าอยากเทสรสชาติ อยากเทสรสชาติ ก่อนจะเก็บ ก่อนจะเก็บก็เทสรสชาติก่อนได้ เนี่ย ใสปิ๊งนะ ความสดใสของเขาเนี่ย เนี่ย ใสปิ๊ง นี่คือเทสก่อนจะเอาไปเก็บ ขวดนี้เนี่ยประมาณ 3 เดือนแล้วเนี่ย ลองชิม นี่ ลองชิม มันยังมีหวานติด หวานติดเล็กๆ กลิ่นกล้วยยังมีอยู่ บ่คือขวดนั้น ขวดนั้นมันเลย 6 เดือนแล้ว ขวดนี้เลย 6 เดือนแล้ว ใสปิ๊งแล้ว สีสวยกว่ากันนะ แต่ได้รสชาติดี แซ่บกว่าเหล้าโท เหล้าโทเฮาเฮ็ดเนี่ยค่อนข้างโปรเซสสิหลายนะ ลองไปเบิ่งยูทูบของช่องอื่นมันก็ได้ว่าเหล้าโทนี่ค่อนข้างจะยาก คันจ่งไว้ คันเฮ็ดให้เข้มข้นจนว่าได้เอาไปแก่ แม่นบ่ล่ะ จนได้บีบขี้กินเขียว น้ำเขียวยงๆ นะ แต่สิบ่ละมุนคือไวน์ตัวนี้ ไวน์ตัวนี้รสชาติดี บัดนี้มาเทียบถึงราคาบัดนี้ น้ำตาล 1 กิโล 22 บาทถึง 25 บาท 25 บาทซะ แล้วได้น้ำที่เฮาเอามาเติมเนี่ย พอดีได้น้ำนี่ น้ำมันนี่ น้ำตาล 1 กิโล ใส่น้ำ 2.5 ได้น้ำ 2 ลิตรครึ่ง 2 ลิตรครึ่ง แสดงว่าลิตรละ 10 บาท เห็นบ่ล่ะ ต้นทุนง่ายๆ นี่คือน้ำตาล น้ำตาล คิดตั้งแต่ค่าน้ำตาลก็พอ เพราะว่าน้ำนี่เฮากรองเอาเอง บ่ได้ซื้อ คันผู้ใดไปซื้อน้ำก็ขวดละ 10 บาท ก็คิดค่าน้ำเข้าไปขวดละ 10 บาท ก็เป็น 10 บาท สองขวด ก็เป็น 20 บาท ก็เป็น 45 บาท ก็คิดไป แต่ต่อ 2 ลิตรครึ่ง มันสิได้ปริมาณน้ำ น้ำมันยังเหลือท่อเก่า แม่นอากาศสิออกไปเท่าใดก็ซ่าง นอกจากว่าเฮาสิหยิ่นเอาบ่เบิด มันขุ่นก็ถิ่มไป ก็อย่างน้อยก็ได้ 2 ลิตรไป 2 ลิตรกลาง 2 ลิตร 3 2 ลิตร 4 นี่ได้อยู่แล้วนะ แล้วรสชาตินี่ยิ่งนานวัน คันเฮ็ดใหม่อาจสิกินดู๋ มันอาจสิเบิดไว ลางเทื่อ 3 อาทิตย์ มัน โอ้ แก๊สเบิดแล้วตัวนี่ ลองเบิ่งว่า 3 อาทิตย์นี่แก๊สเบิด แก๊สเบิดก็ซิมได้เลย เพราะว่ายีสต์นี่ทำงานจบแล้ว ยีสต์บ่ได้เข้าท้องเฮาแล้ว เพราะว่ายีสต์ทำงานจบ น้ำมันกินน้ำตาลอิ่มแล้ว ยีสต์ก็จากไปนะ แต่มันยังบ่ทันละมุน ผู้เฮ็ดใหม่ก็อยากซิม อยากซิมก็ซิม ลางเทื่อซิมจนเบิด ซิมแค่สองสามมื้อเบิดจ้อย เอาก็คิดพ้อก็เฮ็ดอีก คิดพ้อก็เฮ็ดอีก เฮ็ดหลายเที่ยวต่อหลายเที่ยวเนี่ย มันก็สิลืมไป ลางเทื่อก็เฮ็ดถี่ๆ เพราะว่ากล้วยเฮามันเหลือ ซื้อกล้วยมาหรือไปเห็นกล้วยเล่หลัง อยู่ตะเข่ง ไปถามตะเข่ง เข่งหนึ่งเข่งเท่าใด เข่ง 50 บาท ว่าซั่น พาด กล้วยเข่งละ 50 บาท เอาไปเฮ็ดไวน์ก็น่า ว่าซั่น โอ้ย ซื้อน้ำตาลเฮ็ดถังบักใหญ่เลย บัดนี้ซื้อน้ำตาลมา 10 กิโล เอาใส่ขวดบักอุ้มลุ่มเลย บัดนี้ 20 ลิตร จังซี้ ก็ตามสัดส่วนนั่นล่ะ คิดตามสัดส่วน บ่ต้องคิดหยังมาก คือหนึ่ง น้ำตาล 1 กิโล ต่อน้ำ 2.5 ระหว่าง 2 ลิตรถึง 3 ลิตรเนี่ย ก็ทดลองเอา แต่ว่าผู้ใดสิชอบส่ำใด รสชาติมันสิต่างกัน คันน้ำส่วนเข้มข้นหลาย มันก็หวานหลาย คันเข้มข้นน้อย มันก็หวานน้อย เนี่ย คันผู้ใดสนใจลดความหวานนะ มันสิต่างกันอยู่เนี่ย บ่มีบูด บ่มีเสีย หลังจาก 3 สัปดาห์กินได้ คันนั่นก็เอาจ่งไว้โดนๆ บ่เป็นหยัง เอาไว้ได้ คันเพิ่นเริ่มบ่เหือกินแล้วเด้บัดนี้ เพิ่นก็สิปล่อยแล้วบัดนี้ ปล่อย 3 เดือนแล้ว 6 เดือนแล้ว ปีหนึ่งแล้ว อันเนี้ย อิหยังใส่ในถัง ผู้ลางคนก็ไปลงทุนซื้อถังมา เฮ็ดไว้เลย เขียนวันที่ไว้ หลังจากที่กรองเสร็จเรียบร้อยแล้วนี่นะ อันเนี้ย เนี่ย คือเนี่ย มันเริ่มเข้าขั้นการกรองแล้วนี่นะ เฮาก็ไปเทออก เอาน้ำใสๆ มันไป น้ำใสๆ มันไป หลังจากนั้นน้ำเก่าๆ ก็เอาไปรวมๆ กันไว้ เอา มันมีน้ำมาก็ค่อยไปเทใหม่ไปเรื่อย เฮ็ดใส่หัวไปเรื่อยในการจัดเก็บนะ แล้วรสชาติมันก็จะดีขึ้นไปเรื่อยๆ ยิ่งนานยิ่งดี ปี 2 ปี 3 ปีแฮ่งดี เฮ็ดให้มันแพงกว่าอันเฮาไปหาซื้อขวดละ 300 400 นี่ บ่แซ่บส่ำเฮาเฮ็ดเอง คันเก็บเกิน 1 ปีไปนะ รสชาติความเป็นกล้วยนี่สิลืมไปเลย บัดนี้ผู้อื่น ผู้ลางคนบัดนี้ ผู้ลางคนมีอย่างอื่น นี่มีบักขามหวาน มีลูกเกด มีอันผ ผลไม้นี่แหละ บักฮุ่ง บักม่วงสุก จั่งซี้ บักม่วงสุกก็ใส่ได้ ขอให้มีรสหวานนะ นั่นล่ะ มันสิสามารถเฮ็ดไวน์ได้ เอาลองเฮ็ดเบิ่งเด้อบัดนี้เด้อ แล้วก็ไปซิม แต่ว่าคันปิดคลิปนี้ไปแล้ว ลองเปิดคลิปสอง ก็สิมาเปิดเบิ่งตอนว่าระบายแก๊ส สิระบายแก๊สให้เบิ่ง ปิดแน่นๆ ไว้ แล้วก็ลองมาคลำเบิ่งว่าคันสีตึงๆ นี่เปิดเบิ่งระเบิดตุ๊บๆๆ คันเผลอนี่บ่ได้ ปิวเวินออกนะ ลางเทื่อเปิดฝานี่ปิวเวินออก น้ำเหลืออยู่เคิ่งขวดก็มี พุ่งอย่างแฮง แฮงนะ อย่าว่าดูถูกบ่ได้ อย่าใส่ขวดแก้ว มันสิระเบิดนะ แตก แฮงกว่าโซดา ความเข้มข้นของมันแฮงกว่าโซดา แล้วรสชาติก็ไปซิม ฝีมือไผฝีมือมันนะ ก็ทดลองไปเรื่อย คันติดใจก็เฮ็ดไปเรื่อย มันก็สิค่อยรู้ไปเรื่อยๆ เพราะพ่อใหญ่หว่องเฮ็ดมา 2-3 ปีแล้ว เฮ็ดกินมา 2-3 ปีแล้ว สูตรเปลี่ยนแปลงไปเรื่อยๆ เฮาก็สิจำได้ ลางเทื่อก็เขียนไว้ น้ำเท่าไหร่ น้ำตาลเท่าไหร่ กล้วยเท่าไหร่ ชั่งเข้าไป อิหยังก็ว่าเข้าไป เฮ็ดไปเฮ็ดมา เฮาก็ฮู้ว่า โอ้ กูมักรสชาติส่ำนี้ เฮาก็จำได้ประมาณนี้ โดยบ่ต้องชั่งตวงวัดอิหยังยาก เอาเห็นเลยปริมาณใส่กันได้เลย คันมีบ่หลายก็น้ำตาล 1 กิโล น้ำ 2 ขวด เอาเหลือไว้สักครึ่งขวด ใส่ได้แล้ว เอาไปซงใส่กะละมัง มีกล้วยเหลือเท่าใดมาใส่ไป นั่น มันสิง่าย เพราะมันเป็นแล้ว มันมีความรู้สึกว่าส่ำนี้มันรสชาติส่ำนี้แซ่บ ถืกใจเจ้าของ บ่ได้เสียของถิ่ม มีกินแก้ ว้าย ขี้คร้านย่างไปซื้อเบียร์ก็ตอกไวน์เจ้าของจักเคิ่งขวดนี่ เอ้ย อยู่ย้อนเลยเนาะ ได้อยู่ย้อน ประหยัดไปร้อย ก็คิดง่ายๆ ว่า คิดง่ายๆ ว่าลิตรละ 20 บาทซะไป ต่อลิตรนะ ต่อลิตรละ 20 บาท ก็พอๆ กันกับราคาน้ำ คันคิดไปแล้วนะ พอๆ กันกับราคาน้ำ คันว่าน้ำบ่ได้ซื้อเด้เนี่ย คันว่าน้ำบ่ได้ซื้อ นั่นล่ะ ถูกละที่ 20 บาทเท่านั้นเองนะ ค่าแรงบ่ต้องไปคิด ค่าหยังบ่ต้องไปคิด นั่นล่ะ ค่าว่าเฮาว่างๆ เฮาก็เฮ็ดสู่เจ้าของกิน สู่หมู่สู่พวก สู่คนมาเยี่ยมมายามมาเห็น ผู้ลางคนก็ถืกใจ ห้วย ไวน์ซื้อก็มี ไวน์เฮ็ดเอาเองก็มี เขาว่า ห้วย ไวน์เฮ็ดเอาเองมันแซ่บกว่าเด้เหรอ ว่าซั่น สูตรหยังก็มาถามกันหลายคน ก็ไปลองเฮ็ดตามก็เยิ่มเด้อ ว่าซั่นดอก คันนี้ล่ะ สูตรมันเป็นจั่งซี้ล่ะ เดี๋ยวเว้าสู่กันฟัง คือว่าเฮ็ดวิดีโอไว้ เพราะว่ายามหมู่มาถาม คันสิได้บอกเขาว่าไปเปิดเบิ่งวิดีโอโลดเด้อ ข้อยเคยอัดคลิปไว้แล้ว คันเจ้าว่ามันแซ่บ เจ้าก็เฮ็ดนะ หรือผู้ใดบ้านอยู่ใกล้ แฟนคลับผู้ใดอยู่ใกล้บ้านตาป่องก็มาเยี่ยมมายามกัน สิมีไวน์สู่กิน สิกินปิ้งไก่ตำบักหุ่ง หรือว่ากินลาบกินก้อย ว่างๆ ก็มาโสกัน เฮาบ่แม่นว่าช่องยูทูบใหญ่โตอะไรนะ บ่แม่นว่าสารงสาระอะไรมากมาย ก็เป็นเรื่องคุยกันตามประสาคนฟังกันเว้า คุยกัน มีหยังก็คุยกัน นี่ก็มีกิจกรรมเล็กๆ น้อยๆ ก็มาเฮ็ดให้เบิ่งนะ เอา โอเคนะครับ ยินดีต้อนรับทุกคนนะ ถ้าอยากมาเยี่ยมพ่อใหญ่ป่องก็มา พิมานธานีซอย 5 นะ เนี่ย ไทบ้านกุดกว้าง ไทกัญญารัตน์เนี่ย รู้จักแล้ว นักเดินทางเจ้าอยู่ใกล้ข้อยนี่เอง มายามกันเด้อมื้อรุ่นน่ะ หรือว่าผู้ใดไปใกล้ไปไกลก็แวะมายามนะ มากินข้าวเที่ยง มาสังสรรค์กันจักหน่อยนะ สิเป็นการมาเยี่ยมมายามกัน หรือว่ามีธุระธุรังสิมาขอนแก่น คนมาจากต่างจังหวัดหมู่นั้นก็ได้ ทักไลน์ทักหยังเข้ามานะ ยินดีต้อนรับทุกคนครับ เอา สำหรับคลิปนี้ปิดเท่านี้ ขอบคุณที่ติดตาม